మస్తు కూర్చున్నావు అని జర్ తెల్లారి నారా కూర్చున్నావు రోడ్డుకి బండ ఊడదనుకొని కూర్చున్నావురా. అవురా లగ్గం ఎప్పుడు తీసుకుంటూ ఇట్లుంటే పిల్లని వడిస్తారా. నాకేందన్నా దొరసాని వస్తుంది దొరసాని. నీకు దొరసాని గాయ అనిపిస్తుందా? ఆడ పోయి ఇది పట్టుకొని నీళ్ళు పట్టుకొని రాపో. ఎట్లాంటి పనులు చేసేటోని ఏం పని చేస్తున్నా తూ దీనమ్మ జీవితం. ఏమైంది ఉదయ్? చూస్తున్నానమ్మా. ముంగట మెకానిక్ షెడ్ ఉంటుంది, అక్కడికి వెళ్ళి మెకానిక్ని సరే. తీసుకొని రా. ఏమైంది? ఏమో తెలియట్లేదు. ఈ పొలాలు ఎవరివి? మాదే, చూస్తారా? చూస్తాను. పాలపుంత నవ్వులొంపెనే, నేలపైన పాల పిట్ట తొవ్వగాసెనే. నింగిలోన పాలపుంత నవ్వులొంపెనే, నేలపైన పాల పిట్ట తొవ్వగాసెనే. వేకువమ్మ పూల తోట రేకులిప్పెనే, సుక్కలన్నీ ముగ్గులై సిగ్గులొలికెనే. పరువం కడలై పొంగి పరుగులెత్తెనే. కంచు సెంబుల సల్ల దొరసాని ఆ పిల్ల, పిట్టగోడల నడక ఊహల తిరిగే గిరక. కంచు సెంబుల సల్ల దొరసాని ఆ పిల్ల, పిట్టగోడల నడక ఊహల తిరిగే గిరక. కదిలే కవ్వడి మోలే మరులే తనపై చిలక. పెదవిన సిగ్గులూరి పేరెనె వెన్న, ఆ నవ్వు పుప్పొడికి తను తేనేటిగై వాలే. నింగిలోన పాలపుంత, నింగిలోన పాలపుంత నవ్వులొంపెనే, నేలపైన పాల పిట్ట తొవ్వగా. సింగిలోన పాలపుంత నవ్వులొంపెనే, పైన పాల పిట్ట తొవ్వగాసెనే. వేకువమ్మ పూల తోట రేకులిప్పెనే, సుక్కలన్నీ ముగ్గులయ్యి సిగ్గులొలికెనే. పరువం కడలై పొంగి పరుగులెత్తెనే.
రే ఆగ్రా, అప్పుడే రాకరా రే, ఆగ్రా ఆగ్రా రే. అమ్మా కార్ రెడీ అయిపోయింది. సరే